హలో అండి. సో నేను చూసి చూడంగానే మూవీ డైరెక్టర్ శేష సింధు రావ్. సో ఇది యాక్చువల్లీ నా ఫస్ట్ ఫిలిం. సో దీన్ని కందుకూరి గారు ప్రొడ్యూస్ చేశారు. సో ఆడియో వచ్చేసి మధుర ఆడియో త్రూ మ్యూజిక్ అంతా రిలీజ్ అవుతుంది. సో ఇప్పటికీ 3 పాటలు వచ్చాయి. గోపిసుందర్ మ్యూజిక్ అందించారు. సో సాంగ్స్కి మంచి రెస్పాన్స్ ఉంది. సో లిరికల్గా కూడా సాంగ్స్ అన్నీ చాలా బాగా వచ్చాయి. సో ఈ సినిమా ద్వారా శివ కందుకూరి హీరోగా లాంచ్ అవుతున్నాడు. సో శివతో పాటు వర్ష బొల్లమ్మ, మాలవిక సతీశన్ ఇందులో యాక్టర్స్ హీరోయిన్స్గా చేశారు. సో యాక్చువల్లీ ఈ సినిమా ఎక్స్పీరియన్స్ చాలా బాగుంటుంది. సో వీ హ్యాడ్ అ లాట్ ఆఫ్ ఫన్. మా టీమ్ అంతా వీ హ్యాడ్ అ లాట్ ఆఫ్ ఫన్ డ్యూరింగ్ ఫిల్మ్ ఇన్ దిస్ మూవీ. సో ఎప్పుడెప్పుడు ఈ సినిమా రిలీజ్ అవుతుందో, ఎప్పుడెప్పుడు మీరు చూస్తారా అని చెప్పి నేను వెయిట్ చేస్తున్నాను. బికాజ్ నాకు తెలిసి మీరు మీ ఫ్రెండ్స్ అందరూ కలిపి హ్యాపీగా ఈ సినిమా చూసి ఎంజాయ్ చేయొచ్చు. బికాజ్ చాలా రోజులు అయింది ఒక కాలేజ్ సినిమా కానీ లేకపోతే ఇలాంటి యూత్ఫుల్ సినిమా వచ్చి ఈ జానరాలో. సో ఇట్స్ లైక్ అ పర్ఫెక్ట్ కమింగ్ ఆఫ్ ఏజ్ రొమాంటిక్ కామెడీ. సో మీ అందరికీ నచ్చుతుందని అనుకుంటున్నాను. థ్యాంక్ యూ సో మచ్.